ట్రైన్. ట్రైన్కి ఇదేంటిది రెక్టాంగిల్ ఎక్కడ పెట్టాలి అశు? ఎక్కడ? బాగా చూడు, ఎక్కడ పెట్టాలి? ఎక్కడ పెట్టాలి అశు? ఎస్, గుడ్. ఇది స్క్వేర్, బ్లూ స్క్వేర్ ఎక్కడ పెట్టాలి? బాగా చూడు. ఎస్. ఇది ఎల్లో రెక్టాంగిల్ ఎక్కడ పెట్టాలి? ఎస్. ఇది ట్రయాంగిల్ ఎక్కడ పెట్టాలి చూడు? ట్రయాంగిల్. ఎస్, గుడ్. ఇది బ్లూ స్క్వేర్. ఇది బిగ్ సర్కిల్ అది రెడ్ బిగ్ సర్కిల్ ఎక్కడ? బిగ్ వన్. ఇది స్మాల్, బిగ్. ఎస్. ఇది సెమీ సర్కిల్, వైలెట్ కలర్ సెమీ సర్కిల్. ఇదిగో ఇక్కడ ఉంది చూడు. ఎస్, గుడ్. మూన్ కాదు, మూన్ లాగే ఉంటుంది సెమీ సర్కిల్. గుడ్. బిగ్ సర్కిల్ అశు, బిగ్ సర్కిల్ ఇక్కడ. నెక్స్ట్ ఇదిగో వైలెట్ సర్కిల్. అక్కడ. సూపర్. క్లాప్స్ కొట్టు. సూపరా నువ్వు? మళ్ళీ చేద్దాం ఆగు.